안녕하세요. 오늘은 에어컨에 소음이 좀 심해가지고 이 스탠드 에어컨 분해를 해봤습니다. 대부분 소음은 팬 모터가 이상 있는 거죠. 이걸 팬 모터를 분리를 해가지고 여기에 보면 이게 유격이 있습니다. 유격이 있어서 소리가 났던 거였어요. 그래서 이걸 여기 보시면은 이쪽에 일자 드라이버 활용해서 여기를 분해하신 다음에 이거를 쭉 고정을 다시 이게 망치로 쳐가지고 하시면 이게 유격이 없습니다. 지금 대부분 해결이 될 것 같습니다. 감사합니다.